똥. 뭐야? 비 오는 소리 나야 되네. 아우, 예. 안녕하세요. 휘타입니다. 오늘은 애니메이션 사운드 작업을 해보려고 합니다. 원래는 히즈쇼 애니메이션이 3D 애니메이션인데 요즘 만들고 있는 작업은 2D 이미지의 애니메이션입니다. 사운드 작업을 해보도록 하겠습니다. 저는 제가 해오면서 순서를 정했어요. 일단은 가이드 음성에 맞춰서 녹음된 성우들의 트랙들을 정리를 합니다. 네? 방주를 만들라고요? 너는 베르. 네? 방주를 만들라고요? 노아의 새 아들이 온 세상에 하나님의 언약은 영원해. 네, 이렇게 트랙들을 정리를 했고요. 그 다음에 BGM을 저는 깝니다. 전반적인 분위기는 설명 쪽이기 때문에 설명에 어울리는 BGM은 찾기가 쉬워요. 근데 긴장되는 상황은 긴장되는 BGM을 깔아야겠고, 코믹스러운 상황은 코믹을 깔면 되겠지만, 지금 하고 있는 작업은 그렇게 어려운 게 아니라서 일단 BGM을 해보도록 하겠습니다. 엽! 네? 방주를 만들라고요? 너를 괜찮네. 위한 방주를. 하지만 하나님과 동행했던 노아는 그 말씀에 순종하기로 했지. 하나님을 믿습니다. 말씀에 순종하기로 했지. 하나님을 믿습니다. 하나님 혼내주세요! 아니요! 방주의 크기는 63빌딩 정도야. 엄청나! 자, 이제 BGM 깔았으니까 이번에는 앰비언스라고 공간음을 넣는데요. 요거는 굉장히 그냥 단순한 이미지들이기 때문에 그 현장 속에 깊이 들어가 있는 느낌이 아니라서 앰비언스는 빼고. 자, 그리고 이번엔 효과음인데 해볼까? 네? 이런 거. 네, 이럴 때 띠용. 네? 똥 이렇게 하지. 네? 똥 했지? 똥. 이런 움직임. 를 만들라고요? 네? 방주를 만들라고요? 자, 오타쿠 튀어나오니까 빠라방. 를 만들되 보페르 나무가 실제 어떤 나무인지는 알 수 없어. 주는 이러하니. 길이 재는 소리를 넣으려면 일렉트로. 주는 이러하니. 내가 만들 방주는 이러하니 그 길이는 300규빗, 너비는 50규빗. 자, 이제 동물들이 방주에 타는 소리이기 때문에 꼴꼴 이거. 방주가 완성되자 꼬끼 이거는 락스타. 이거다. 이거 새소리. 이 동물들이 지금 많다. 양 영어로 뭐야? 새 날아가는 소리가. 그러면 아까 매 소리를 하나 멋있게. 이거 방주가 완성되자 하나님은 모든 새와 가축, 땅에 기는 모든 것의 암수를 방주로 나오게 해 생명을 보존하게 하셨어. 비 오는 소리 나야 되네. 아우, 예. 뭐야? 비 오는 소리. 그냥 비야. 가자. 천둥 소리 내가 많이 했는데. 홍수가 땅에 40일 동안 계속된지라. 홍수가 땅에 40일 동안 계속된지라 물이 많아져 방주가 땅에서 떠올랐고. 물이 마르고 노아는 하나님께 제사를 드렸어. 자, 제사 지내는 거는 파이어. 나무 불타는 소리를 좀. 마르고 노아는 하나님께 제사를 드렸어. 자, 이제는 이제 작업을 다 했으니까 이제 마무리로 쭉 보면서 최종 믹싱 한번 마무리 믹싱 단계에서 한번 쭉 볼게요. 네? 방주를 만들라고요? 됐네. 끝. 네, 이렇게 히즈쇼 교육용 애니메이션 하나님 나라 틴즈에 있는 교육용 애니메이션을 하나 작업해 봤습니다. 혹시 음향 쪽에 꿈이 있거나 관심 있는 분들에게 조금이나마 도움이 되었으면 좋겠습니다.
감사합니다. 고프로 촬영. 물이 마르고 노아는 하나님께 제사를 드렸어. 하나님은 무지개를 보여주시며 다시는 물로 심판하지 않을 것을 약속하셨지. 하나님이 구원하셨어. 저 동물들이 온 세상에. 하나님은 노아와 그 아들들에게 복을 주시며 그들에게 이르시되 생육하고 번성하여 땅에 충만하라. 노아의 세 아들이 온 세상에. 하나님의 언약은 영원해.